미국 수면의학회에 따르면 배우자나 연인과 따로 잠을 자는 사람이 급증하고 있으며 조사 결과 비율이 3분의 1 이상에 달하는 것으로 보고되었습니다. 이를 수면 이혼이라 부르며 이는 오히려 더 나은 수면을 얻으면서 건강한 관계를 유지할 수 있습니다. 그렇다면 미국 잡지 리더스 다이제스트의 부부가 따로 자는 게 더 좋은 이유 11가지를 살펴보겠습니다. 1. 수면 부족으로 인한 관계 악화. 2. 코골이로 인한 숙면 부족. 3. 수면에 들어갈 때 필요한 조용한 정도의 차이. 4. 일정 충돌. 5. 체온 차이. 6. 필요한 수면 시간 차이로 체중 증가. 7. 매트리스 선호도 차이. 8. 이불 뺏기. 9. 반려견 동반 취침 선호도 차이. 10. 배우자의 하지불안 증후군 보유 여부. 11. 성욕 차이. 수면 이혼은 건강한 관계를 유지하고자 하는 부부와 연인들에게 도움이 될 수 있을지 모릅니다. 여러분도 수면 이혼을 고려해 보시겠습니까?